أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. السلام عليكم ورحمة الله وبركاته. މި ތިލާވަތުލް ޤުރުއާނުގެ ހަތަރުވަނަ ޕްރޮގްރާމް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މިއަދު އޮންނާނީ ޙުރޫފުލް ހިޖާ ޢަރަބި އަކުރުތައް ތެރެއިން އަލް ޙާ، ޙާ ކިޔާދިނުން އިނގޭ. ޙާގެ ޢާއްމު މަޚްރަޖަކީ ކަރު، ޢަރަބި މި ކިޔަނީ އަލް ޙަލްޤު. ޙާގެ ޚާއްޞަ މަޚްރަޖަކީ ކަރުގެ މެދު. ކަރުގެ މެދުން ކިޔާނެ ދެ އަކުރެއް. އެއީ ޢައިން އަދި ޙާ. ޢައިން އަޅުމެން އިއްޔެ ކިޔާފި. މިއަދު މިއޮތީ ޙާ. އެއް މަޚްރަޖެއްގެ ދެ އަކުރު، ދެ އަކުރުގެ ތަފާތު މިގެންނަނީ ސިފަތަކުން. އެހެންކަމުން ޙާގެ މަޚްރަޖަކީ ތާޅަފިލި ދޫ ކަރުގެ މެދުބަޔާ ދިމާއިން އެތެރޭގަ ޖައްސައިގެން ކިޔުން. ކޮބާ ތާޅަފިލި ދުލަކީ؟ ކުދިންނޭ ތާޅަފިލި ދުލަކީ އިއްޔެވެސް އުސްތާޒު ކިޔާދިނިން، އެއީ އަހަރުމެން އެއްޗެއް ކާފަ ނުވަތަ ފެންބޮއެފަ ނުވަތަ ހިންދިރުވާލާއިރުހެން ހިފަހައްޓައިލެވިފަ ދާއިރުގަ އިޙްސާސްވާ ހިސާބެއް. އެހެމަ އެ ޢައިން ކީއިރުގަ އެ ހިސާބުން ކަރުގެ މެދުން ހިފަހައްޓާލާފަ، ކުޑަކޮށް ފިއްތާލާފަ، ނޭވާ ހިފަހައްޓަނީ ދޯ؟ ޙާގަ މިވާ ގޮތަކީ ނޭވާ ދޫކުރަނީ. ނޭވާ ވެސް ދޫކުރަނީ، އަދި އަޑު ވެސް ދޫކުރާނީ. އެހެމަ ނޭވާޔާ އަޑާ ދޫކޮށްލާގެން ޙާގަ ކީމަ ޙާ އަންނާނީ. ނޭވާ ހިފަހައްޓާފަ، އަޑު ކުޑަކޮށް ދޫކޮށްލީމަ ޢައިން މި އަންނަނީ. އެހެމަ ޙާގެ ސިފަތަކީ ނޭވާ ދޫކުރުން. އޭގެ މާނަޔަކީ ތަޖްވީދު ގޮތުން ބުނަންޏާ އެއަށް ކިޔަނީ ހަމްސް. ހަމްސް. އަޑު ދޫކޮށްލުން. އެއަށް މި ކިޔަނީ ރިޚްވާ. ލުއި އަކުރެއްވީމާ އިސްތިފާލް، އިންފިތާޙް. ދެން ޙާގަ އޮންނާނީ އިސްމާތު. އެހެމަ ޙާގެ ސިފަތަކަކީ ހަމްސް، ރިޚްވާ، އިސްތިފާލް، އިންފިތާޙް، އިސްމާތު. ޙާ ކިޔާއިރު ކުދިންނޭ ވަރަށް ބަލިކަށި އަކުރެއް ވީމަ، ޙާގެ ވައިކޮޅު ތުންފަތާ ހަމަޔަށް އަންނަން ޖެހޭނެ. ޚާއްޞަކޮށް ސުކުން ވާއިރުގަ. ދެން އުސްތާޒު އަބަދުސް މި ކިޔާދިނީ މިހާރު މި ކަރުގެ އަކުރުތަކުގެ ތެރެއިން ހަތަރުވަނަ އަކުރު މި ކިޔަވަނީ. ކަރުގެ ހަ އަކުރުގަ ވެސް ސުކުން ވާއިރުގަ އުސްތާޒު ބުނިން އަނގަ ހުޅުވާފަ އިންނާނެ، އަނގަ ހުޅުވާފަ ހުންނަން ޖެހޭނީ ސުކުން ވާއިރުގަ. މިސާލަކަށް އަހަރުމެން ކީ ޔައްތޫ، ހަމްޒާ ސުކުން އަނގަ ހުޅުވާފަ މި އިންނަނީ. އިހްދިނައް-ޞިރާ، ހާ ސުކުން ހަމަ ވަންދެން އަނގަ ހުޅުވާފަ. ދެން އިއްޔެ ކިޔެވި ޢައިން، އަޢްނާބް، ޢައިނުގަ އަނގަ ހުޅުވާފަ. ދެން ޙާގަ ވެސް އަނގަ ހުޅުވާފަ. އަޙް، ޙާގަ ވައިކޮޅު އަންނަންދެން އަނގަ ހުޅުވާފަ މި ބަހައްޓަން ޖެހެނީ. އޭރުން ޙާގެ ރީތި ފުރިހަމަ އަޑު އަންނާނެ. ދެން ޙާ ރީތިކޮށް އަދާކުރާއިރު ކުރަންޖެހޭނެ ކަމަކީ ކަރުގެ މެދުން ކުޑަކޮށް ފިއްތާލާނެ. އެއީ މަޚްރަޖު. ދެން ދުލަކީ ޙާގެ މަޚްރަޖެއް ނޫން. އެހެމަ ދުލަކާ ބެހޭ އަކުރެއް ނޫން މީކީ. ދޫ މައްޗަށް ނެގިޔަ ދީގެން ނުވާނެ. ދޫ ހަމަ ތިރީގަ އޮތްގޮތަށް ބާއްވާލާފަ. ދެން ކަރުގެ މެދުން ފިއްތާލީމަ އަންނާނެ ކުޑަ ވައިކޮޅެއް. ވައިކޮޅެއް އަންނާނެ އިނގޭ. ދެން ޙާޔާ ތަފާތަކީ ކަރުގެ މެދުން ޙާގަ ކުޑަކޮށް ފިއްތާލާނެ. ފިއްތާލީމަ ހާ ޙާޔަކަށް ބަދަލު މިވަނީ. އެހެންނޫނީ ހުރިހާ ކަމެއް ކުދިންނޭ އެއްގޮތް. މަޚްރަޖު ތަފާތީ. ސިފަތައް އެއްގޮތް. ހާ، ޙާ. އެހެންވީމަ މި ދެ އަކުރުގެ ސައުންޑް ވަރަށް ކައިރި ކުރާނެ. މި ހާޔަކީ، ހާގެ ސައުންޑަކީ ކޮބާ؟ ހާގެ ސައުންޑަކީ އަޅުމެން އެކަ ދުވަން ގޮސް ނޫނީ ވަރުބަލިވީމަ، އެ އަންނަ ސައުންޑް އެއީ ހާގެ ސައުންޑް. ދެން ހަމަ އެ ސައުންޑް، އެ އަޑު ކުދިންނޭ ހަމަ ގެންނާނީ ކަރުގެ މެދުން ކުޑަކޮށް ހިފާލާފަ. ގެނާމަ ޙާޔަކަށް ބަދަލުވާނެ. ހަމަ ކުދިން މީވެސް އުނދަގޫ އަކުރެއް ނޫން. މި އަކުރު ވެސް ކިޔަން ކިޔާއިރު ހަދާ ގޮތް ރަނގަޅަށް ފަހުމް ވީމަ އެނގުނީމަ އުނދަގުލެއް ނުވާނެ. އެއީ ޙާގެ ސައުންޑް. އެހެންވީމަ މިއަދުވެސް ހިނގާ އަޅުމެން ސުކުން ވާއިރު އަކުރު ކިޔާލަމާ ދޯ، ސުކުން ކޮށްގެން ހަމަ ސުކުން ކޮށްފަ ފިލި ޖަހާފަ، ތަޝްދީދު ޖަހާފަ، އެގޮތަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން ވަގުތު ތެރެއަށް ފައްތާގެން އިނގޭ، އިންޝާﷲ. އާދެ، ޙާގަ ސުކުން ކުރުމުގެ ކުރީގަ މިއަދު އުސްތާޒް ކިޔާދޭނަން ހާގެ ސައުންޑު. އެހެން ހާގެ އަޑު ގެންނަން ހަދާނެ ގޮތަކީ މި ކުރީދުވަސް ބުނިހެން ލުއި އަކުރެއް ލުއި ކުރުމަށްޓަކާ، ނުވަތަ ދޫ ތިރީގަ ބޭއްވުމަށްޓަކާ ވަރަށް ފަސޭހަވާނެ. ތުންފަތް ކުޑަކޮށް މިހެން ކުޑަކުޑަ ސްމައިލެއް ދޭ ގޮތަށް ފެޔަށް ހިފާލާފަ، ދެން އަކުރު، ލުއި އަކުރުތައް ކިޔަން. ލުއި އަކުރުތަކަކީ އިސްތިފާލުގެ އަކުރުތައް. ތަޖްވީދު ކިޔާ ކުދިން އެނގޭނެ ދޯ؟ އިސްތިފާލުގެ އަކުރުތައް، އެއީ ލުއި އަކުރުތައް. އެ އިސްތިފާލުގެ ހުރިހާ އަކުރެއް، އެއީ ލުއި އަކުރުތައް. އިސްތިޢުލާ އަކުރުތަކަކީ ބަރު އަކުރުތައް. އެހެންމަ ހާއަކީ ލުއި އަކުރެއް. ހާގެ ސައުންޑް ގެންނައިރުގަ ދޫ ތިރިކޮށްފަ، ކަރުގެ މެދުން ކުޑަކޮށް ފިއްތާލާފަ، ދެން އަޑު ގެންނާނެ އިނގޭ. ފުއްޕާމެން އެންނަވާ ހަމަ ތުންފަތާ ހަމަ ގެންނަން ޖެހޭނެ. އެއީ ހާގެ ސައުންޑް. ދޫ މައްޗަށް ނަގާން ނުވާނެ. ތުންފަތާ ހަމަޔަށް ވައިކޮޅެއް ގެންނަން ޖެހޭނެ އިނގޭ. ދެން ހާޔާ ގޮތުން ބެހޭ ގޮތުން ވަނިއްޔާ ބުނެވޭނީ ހާޔަކީ ފުމެލުމެކޭ. އަހަރުމެން ފުމެލަމެން އެބަދޯ؟ އަޅުމެން މިހާރު މި ގާގަ މި ހިރަފުސްކޮޅެއް އިނަސް ހަދާ ފުމެލަނީ ނުދޯ؟ ފުމެލަނީ ކީއްކުރަން؟ ފުއްޕާމެން އަންނަ ވައި، އަންނަ ގޮތަށް އައިސް ތުންފަތުން ނެރެފަ އެ ބޭނުންވާ ހިސާބަކަށް އެ ވައިކޮޅު ގެންދަން ވެގެން މި ފުމެލަނީ. އެހެންވީމަ އެ ފުމެލާ ގޮތް ތަފާތީ. ގާގަ ހިރަފުސްކޮޅެއް އިނިއްޔާ އަތްކާއްތާލީމަ ހިރަފުސްކޮޅު އެ ހެދުމުގެ ހޭކިދާނެތީވެ ހަދާ ގޮތަކީ މިހެން ހަދާ ފުމެލަނީ. މޭޒުގަ ހިރަފުސްކޮޅެއް އިނިއްޔާ ފުމެލީމަ އެ ހިރަފުސްކޮޅު ދަނީ. ދެން ތަންކޮޅެއް ދުރުގަ ހުރި އެއްޗަކަށް ނޫން، އަލިފާން ރޯކުރަން ޕިކްނިކް ގޮސް އުޅޭއިރު އެކަހަލަ ކަމެއް ކުރާއިރު ވެސް ހަމަ ފުމެނީ. ފުމުނީމަ ވައި އަންނާނެ ދޯ؟ ދެން އަހަރުމެން މި ފުއްޕާހަން ފުއްޕަން ވެސް ކިހިނެއް މި ހަދަނީ؟ ހަމަ ފުމެނީނު. ފުއްޕާމެން މި އަންނަ ވައި އައިމަ ވޯކަލް ކޯޑުން ދޫކޮށްލާފަ ބަހައްޓާފަ ފުއްޕާހަމަށް ވައި އަންނަ ވަރަށް މި ފުމެނީ. މިސާލަކަށް މި ފުމުނީމަ އެ ފުއްޕާހަން އެބަ ފުފޭ. އެހެންވީމަ ފުމުމެއް މި ގެންނަނީ ހާ ކިޔާއިރުވެސް. އެކަމް ތަފާތު ގޮތަކަށް ތުންފަތް ވައްކޮށްފައެއް ނޫން، އެހެނެއް ނޫން. ތުންފަތް ހުޅުވާ ބަހައްޓާފަ ވޯކަލް ކޯޑުން އަންނަ ވައި ކަރުގެ މެދުން ކުޑަކޮށް ފިއްތާލީމަ، ދޭގެ އިހުސާސްވާނެ. އަތް މިހެން ހަދާލީމަ އިނގޭނެ ވައިކޮޅު އަންނަންޏާ. ވައިކޮޅު އަންނާނެ އިނގޭ. އެ ފުމުމެއް. އެ ވައިކޮޅު ޖެހޭނެ އަހަރުމެން ގެނެވޭތޯ މަސައްކަތް ކުރަން. ދެން ފުރަތަމަ ސުކުންގެ މިސާލު ކިޔާލާނަން. ހުރިހާ ކުދިން ވެސް ފުރަތަމަ އަޑުއަހާނީ. އުސްތާޛު ބުނިހެން ފުމުމެއް މި ވައިކޮޅު ގެންނަން ޖެހޭނެ. އަހް، ބަހް، ތަހް، ސަހް، ޖަހް، ހަހް، ޚަހް. ހުރިހާ ކުދިން މިފަހަރު ކިޔަވަން އުސްތާޛާ އެކީ އިނގޭ. އަހް، ބަހް، ތަހް، ސަހް، ޖަހް، ހަހް، ޚަހް. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން ހަމަ ކުރީ ދުވަހެކޭ އެއްގޮތަށް މި ކަލިމަ ކިޔާލަންވާނެ. މި ހާގަ ސުކުން ވާއިރުގަ އުސްތާޛު ދެންމެ ބުނިހެން މި ވަގުތުކޮޅެއް ދޭންވާނެ ހާގަ މަޑު ކޮށްލަން. ހާއަކީ ރިޚްވާގެ އަކުރެއް. އަޑު ދެމިގެން ދާނެ. އެހެންވީމަ އައްރަޙްމާން ކިޔާއިރުގަ އަނގަ ހުޅުވާގެން އިންނަން ޖެހޭނެ. އެއްކަ ވޯކަލް މި ފުއްޕާމެން އަންނަ ވައި ވޯކަލް ކޯޑް މި ހުޅުވާ ބަހައްޓާފަ ގެނެއްސަ ކަރުގެ މެދު ފިއްތާލާއިރުގަސް އަޑު އަންނަ ވައި އަންނަ ވަރަށް ފިއްތަންވާނެ. މާބޮޑަށް ފިއްތީމަކާ ވައެއް ނާންނާނެ. މިހާރު އައްރަޙްމާން، އައްރަޙްމާން. ހުރިހާ ކުދިން ކިޔާލަ. އައްރަޙްމާން. ރަނގަޅު. ރިޙްލަ. ހުރިހާ ކުދިން. ރިޙްލަ. ބިއަޙްކަމް. ހުރިހާ ކުދިން. ބިއަޙްކަމް. ރަނގަޅު އިނގޭ، މާޝާﷲ. ދެން ނަޝްރަޙް. ހުރިހާ ކުދިން. ނަޝްރަޙް. މި ޝީން ސުކުނާ، ހާ ސުކުނާ ޖެހޭނެ އެއްވަރުވާން. އެ ރިޚްވާ އަޑު ދެމޭ ދެ އަކުރެއް. ދެން ހަމަ އަޑު ދަމާލަން ޖެހޭނީ ޝީން ސުކުނާ، ހާ ސުކުނާ އެއްވަރަށް. އިނގޭ؟ ނަޝްރަޙް. މާ ގިނައިރު ކޮށްގެން ނުވާނެ އެއްވެސް އަކުރެއްގަ. ކަލިމަ މެދުގަ އޮތަސް ޔޯ، މި ފަހު އަކުރަކަށް ވަގުފު ކުރާ އަކުރަކަށް އޮތަސް މައްސަލައެއް ނެތް. ހަމަ އަޑު ދަމާނީ ދެ އަކުރުގެ ވެސް އެއްވަރަށް. އެ ރިޚްވާގެ އަކުރެއް ވެއްޖެއްޔާ. ނަޝްރަޙް. ހުރިހާ ކުދިން. ނަޝްރަޙް. ދެން އަޙްވާ، މީގަ ޙާ ސުކުން ފުރިހަމަ ނުވަނީސް ވާވަށް ގޮސްގެން ނުވާނެ. އޭރުން ކިޔޭނީ އަޙްވާ، އަޙްވާއެއް ނޫން، ޙާ ނިމެންދެން ޖެހޭނެ މަޑުކޮށްލައިގެން އިންނަން. އަޙްވާ. ހުރިހާ ކުދިން އަޙްވާ. ވަރަށް ރަނގަޅު. މާޝާﷲ. ދެން ހިނގާ މި ކަލިމަތަކުގެ އާޔަތް ކިޔާލަމާ. އެންމެ ފުރަތަމަ އައްރަޙްމާން. އައްރަޙްމާން މިއޮތީ އަޅުމެން އާއްމުކޮށް ހަމަ މިކިޔާ ބަސްމަލަ، ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް ދޯ؟ ފުރަތަމަ ކުދިން އަޑު އަހާނެ. بسم الله الرحمن الرحيم. ހުރިހާ ކުދިން އުސްތާޒާ އެކީ ކިޔާލާ. بسم الله الرحمن الرحيم. ދެން ރިޙްލަ. އަޑު އަހާނީ. إيلافهم رحلة الشتاء والصيف. ހުރިހާ ކުދިން. إيلافهم رحلة الشتاء والصيف. ދެން ތިންވަނަ ކަލިމަ. އަޑު އަހާނީ ފުރަތަމަ. أليس الله بأحكم الحاكمين. ހުރިހާ ކުދިން. أليس الله بأحكم الحاكمين. ހަތަރުވަނަ އާޔަތް. ألم نشرح لك صدرك. ހުރިހާ ކުދިން. ألم نشرح لك صدرك. ފަސްވަނަ އާޔަތް. فجعله غثاء أحوى. ހުރިހާ ކުދިން. فجعله غثاء أحوى. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން ކިޔަމާ އަބަފިލި ޖަހައިގެން، ޙާގަ އަބަފިލި ޖަހައިގެން ކިޔާނީ. އަބަފިލި ޖަހާއިރުވެސް މިހާރު އުސްތާޒު ފުރަތަމަ ސުކުން ވީއިރު މިބުނީ ޙާގަ މަޑުކޮށްލާއިރު ވައިކޮޅެއް ދޫކޮށްލާނެ. އަޙް، މިފަހަރު ފިލި ޖަހާއިރުގަ ޙާ ގެނެސް ޙާގަ ފިލި ޖަހާނީ. މިސާލަކަށް ހަމްޒާ. ހަމްޒާ މަޚްރަޖު ގެންނައިރު ނޭވާ ހިފެހެއްޓީމަ އެއްވެސް އަޑެއް ނާދޭ. ހުންނާނެ އަކުރުގަ މަޚްރަޖަށް ދާއިރުގަ އަޑު ނާންނަ އަކުރުތަކަކާ އަޑު އަންނަ އަކުރުތަކާ ހުންނާނެ. އަޑު ނާންނަ އަކުރުތަކުގެ ފިލި ޖެހީމަ އެ ކޮން އަކުރެއްކަން އެނގޭނީ. މިސާލަކަށް ހަމްޒާ. އަ ފިލި ޖެހީމަ އެނގުނީ ހަމްޒާކަން. ދެން އަޑު ބަންދުވީ. ޔަ، ތޫ، ހަމްޒާކަން އެނގުނީ އެ ޔަ ހަމްޒާ ސުކުނު އަޑު ބަންދުވެފަ ދެން ކުރިއަށް ދިޔާމަ އެނގޭނީ އެ ހަމްޒާކަން. އެކަމަކު ހާ ނުވަތަ ޙާ ނުވަތަ ޢައިން މި އަކުރުތަކުގަ ފިލިޖެހުމުގެ ކުރީގަ މަޚްރަޖަށް ވާޞިލުވީމަ އެނގޭނެ އެ ކޮން އަކުރެއްކަން ކިޔަން އުޅެނީ. މިސާލަކަށް އެގޮތަށް އަޙް، ޙާގަ މަޚްރަޖަށް ގޮއްސަ ޙާގަ އަޑު އައިމަ ދެން ފިލި މި ޖަހަނީ. ފިލި ޖަހާއިރު ކަރުތެރޭގަ ބައިންދާގެން ނުވާނެ. ކަރުތެރެ ބައިންދާގެން ފިލި ޖަހާ ނުޖެހޭނެ. ފިލި ކަރުތެރެ އަނގަތެރޭގަ އޮންނަ ހުސްތަން. ކަރާ އަނގަތެރޭގަ އޮތް ހުސްތަން. އެއީ އަލް ޖައުފް. އެހެންވީމަ، މިފަހަރު ފިލި ފަރިތަ ކުރާއިރު ވަރަށް ބޮޑަށް ހަނދާން ކުރަން ވާނެ. މަޚްރަޖުގެ އިނދެގެން ފިލި ޖަހަން ވެއްޖެއްޔާ، ޙާގަ ވައިކޮޅެއް ވެސް ނުގަނެވޭނެ. މިސާލަކަށް، އަ، ޙަ، ޙަ، ޙަ އެއީ ޢަރަބި ޙާއެއް ނޫން. އެ ބޮޑަށް ކައިރިވަނީ ޢައިންގެ މަޚްރަޖާ. ޢައިނު ޢައިނަކަށް މިވަނީ ވައި ނުހުރެ، ވައި ހިފަހައްޓާފަ އަޑު ގެނައުން. ޙާ ޙާއަކަށް މިވަނީ ވައިކޮޅަކާ އެކީގަ އަޑު ގެނައުން. އެހެންވީމަ ވައި ހުންނަން ޖެހޭނެ، ވައި ދޫވާން ޖެހޭނެ. އާދެ. އަޙަ، ބަޙަ، ތަޙަ، ޖަޙަ، ޙަޙަ، ޚަޙަ. ފަހަރު ހުރިހާ ކުދިން އުސްތާޒާ އެކީ ކިޔައްޗޭ އިނގޭ. އަޙަ، ބަޙަ، ތަޙަ، ސަޙަ، ޖަޙަ، ޙަޙަ، ޚަޙަ. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން ހިނގާ ކަލިމަ ކިޔާލަމާ. އާދެ. މި ކަލިމަ. ކަލިމަތަކުގަ މި އުސްތާޛު ދެންމެ ބުނެދިންހެން އަބަދުވެސް ހަނދާން ކުރާތި ކުދިންނޭ އަކުރު ހޯދާފަ، އަކުރުގަ ފިލި ޖަހާނެ. ހޯދާފަ މި މީން ކުރަނީ އަކުރު ކިޔާފޭ ދެން ފިލި ކިޔާނެ. އަލް، ޙަ، ޠަބް. އެމަ، ޙަ ނުކިޔާ ފިލި ކިޔަން އުޅެފިޔާ ފިތިފަ އޮންނާނެ. އަލް، ޙަ، ޠަބް، ޙަ ނޫން، އެ ޙަ އެއް ނޫން. ހަމަ ޙާ ގެނޭ. އަލް، ލާމް ސުކޫން ނިމުނު ޙާ ގެންނާނެ. ޙާ ގެނެއްސަ ޙާގެ ފިލި ޖަހާފަ ޠޯއެއް ދާނެ. އެ ތަރުތީބު ގެންގުޅޭނީ. އޭރުން އެއްވެސް އަކުރެއް ނުކީގެން އެއް އަކުރެއް އަނެއް އަކުރަށް އެއްވެގެން އެ އެދާ މައްސަލަ އިންޝާﷲ ހައްލުވީ. ހުރިހާ ކުދިންނަށް ވެސް، ހުރިހާ އެންމެންނަށް ވެސް އިންޝާﷲ ހުރިހާ އަކުރެއް ކިޔޭނެ. ހަދަންވާ ގޮތް ކުޑަކޮށް ނޭނގެން މި އުޅެނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ވިސްނާތި. އަކުރު ހޯދާފަ، އަކުރުގެ މަޚްރަޖަށް ވާސިލުވެފަ، އަކުރުގެ އަޑު އައިމަ، ދެން އެ އަކުރެއްގަ ފިލި ޖަހާނީ. ފިލި ހަމަވީމަ، އަނެއް އަކުރު މަޚްރަޖަށް ދާނީ. އެ އަކުރު މަޚްރަޖަށް ރަނގަޅަށް ވާސިލުވެވުނީމަ، އެ އަކުރުގަ އަނެއްކާ ފިލި ޖަހާފަ އަނެއް އަކުރަށް ދާނީ. އަލްޙަޠަބް. ދެން ފިލި ޖަހާއިރު އަނގަ ހުޅުވާފަ، ކަރުގެ މެދުން އެ އަންނަ ވައިކޮޅު ވަރަށް ނިކަމެތިކޮށް ތުންފަތާ ހަމަޔަށް ގެންނަން ވާނެ. ވައި އަންނަން ޖެހޭނެ. އަލްޙަޠަބް. ހުރިހާ ކުދިން. އަލްޙަޠަބް. އާދެ. ޟަބްޙާ. ނުކިޔައްޗޭ ކުދިން ޟަބްޙާ. އެ ފިއްތާ ނުބައިންދައްޗޭ. އެ ޙާއެއް ނޫން. ޙާގަ މަޖުބޫރު ވާނެ ވައި ގެންނަން ލާޒިމް. ލާޒިމް ސިފައެއް އެއީ. ދެން ޟަބްޙާ. ހުރިހާ ކުދިން އުސްތާޒާ އެކީގަ. ޟަބްޙާ. ރަނގަޅު. ދެން ބިއަޞްޙާ. މި ޞާދު އެ ބަރު އަކުރެއް ވީމަ، މި ޙާ އުޅޭނެ ވަރަށް ގިނަ ފަހަރު ބަރު ވާން ވެގެން. ވަރަށް ވިސްނައިގެން ކިޔައިފިޔާ އެއްވެސް ކަމެއް ނޫން އެކި ކުދިންނެއް. ބިއަޞް، ޞާދުގަ ހަމަކުރާނެތަ ރިޚްވާ؟ ބިއަޞް. އަޑު ދަމާފަ. ދެން އުސްތާޛު އިމްރާނީ ޞާދު ނޫނީމަ ދެން އަންނާނެ ޙާގެ މަޚްރަޖަށް. އައިސް ވައިކޮޅު މިހެން ދޫވެގެން ދިޔާމަ ދެން ޙާގަ ޖަހާނެ އަބަފިލި. ބިއަޞް، ވައިކޮޅު ގެންނާނެ. ފުރަތަމަ ކަމަކަށް. ދެވަނަ ކަމަކަށް ފިލި ޖަހާނެ. ބިއަޞްޙާބް. ހުރިހާ ކުދިން. ބިއަޞްޙާބް. ރަނގަޅު، މާޝާﷲ. ދެން ފަލަޤްތަޙަމް. ޙަމް. ހުރިހާ ކުދިން. ފަލަޤްތަޙަމް. ޙާގަ ވައި ގެނެއްސަ ޙާ ކިޔާނެ. ވަރަށް ރަނގަޅު އިނގޭ، މާޝާﷲ. ހުރިހާ ކުދިން ވެސް ބައިވެރިވާތި މިފަހަރު އާޔަތް ކިޔާއިރުގަ. ފުރަތަމަ އުސްތާޒް ކިޔާއިރު ހަމަ އަޑުއަހާނީ. މީގަ އަޑުއަހަންވީ ވިސްނަންވީ ތަންކޮޅަކީ ތަޖްވީދަށް ކިޔަން ދަސްކުރަން ދޯ މިއުޅެނީ ކުދިންނޭ. އެހެންވީމަ ތަޖްވީދަށް ކިޔާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް އަކުރުގެ މަޚްރަޖާ ސިފަތައް ރަނގަޅަށް ސާފުކޮށް އިނގޭ ގޮތަށް ހަމަކޮށްލާފަ ކިޔުން. އެހެންވީމަ މިފަހަރު މި ޕްރޮގްރާމް ގެންގުޅެނީ ޙާ، އެހެންވީމަ ދެ ޙާއިން އެބަ މި އާޔަތުގަ ދެ ޙާގަ އަބަފިލި ޖެހޭނެ ވަރަށް ބޮޑަށް ހަމަކޮށްލަން. وامرأته حمالة الحطب. ހުރިހާ ކުދިން. وامرأته حمالة الحطب. ދެވަނަ އާޔަތް. والعاديات ضبحا. މި ޢައިން، ޢައިން، ޙާ މިއޮތީ ދެ ކަލިމާގަ އެއް އާޔަތެއްގަ. ވަރަށް ހަޑިވާނެ ކުދިންނޭ. والعاديات ضبحا. ކީމަ އެ ޙާއިން ނައިން ވައިކޮޅެއް ނައިން ވައިކޮޅެއް ނައިމަކަށް އެ ނުވާނެ ޙާއަކަށް. والعاديات ضبحا. ޙާގެ ވައި އަންނާނެ. ހުރިހާ ކުދިން އުސްތާޒާ އެކީ ކިޔާލަމާ. والعاديات ضبحا. ދެން ތިންވަނަ އާޔަތް. ފުރަތަމަ އަޑުއަހާނެ ހުރިހާ ކުދިން. ألم تر كيف فعل ربك بأصحاب الفيل. ހުރިހާ ކުދިން އުސްތާޒާ އެކީ ކިޔަމާ. ޙާއި ވިސްނާނެ އިނގޭ. بأصحاب. ޙާ، ވައިކޮޅު. ألم تر كيف فعل ربك بأصحاب الفيل. ދެން ހަތަރުވަނަ އާޔަތް، فلا اقتحم العقبة، ޢައިން ވެސް އެބައިން، ޙާ ވެސް އެބައިން. ކުދިން ނުކިޔައްޗޭ މިގޮތަށް. އިނގޭ؟ އަޑުއަހައްޗޭ. فلا اقتحم العقبة. އެ ޙާއެއް ނޫން. ޙާ މަޖުބޫރު ލާޒިމް ޙާގަ ވައި އައުން. فَلَا اقْتَحَمَ الْعَقَبَةَ. ހުރިހާ ކުދިން. فَلَا اقْتَحَمَ الْعَقَبَةَ. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން މިއޮތީ އިބިފިލި. އިބިފިލި ޕްރެކްޓިސް ކުރުން. އިބިފިލި ޖަހާ އިރުވެސް ކުދިން ހަނދާން ކުރައްޗޭ މަޚްރަޖަށް ވާސިލުވެފަ އިބިފިލި ޖަހަން. ދެން ކޮންމެ އަކުރެއްގަ އިބިފިލި ޖެހިޔަސް ދުލުގެ މެދު، މި ދޫ މިސާލަކަށް، ދުލުގެ މެދު މައްޗަށް އަރާނެ. ހަމްޒާ ކިޔާއިރު ދޫ ތިރީގަ. ކިޔަން އުޅޭއިރު އަނގަ ހުޅުވިފަ ދޫ ތިރީގަ. ހަމްޒާގެ އިބިފިލި ޖަހާއިރު ދުލުގެ މެދު މައްޗަށް. އީ، ދެން ހާ ކިޔާއިރު ދޫ ތިރީގަ. ވައިކޮޅު އައިސް ނިމުނީމާ، ދެން ހީ ދުލުގެ މެދު ކުޑަކޮށް ހިއްލާލާނެ. ހާގަނޑު ނާންނަ ނުޅެއްޗޭ ކުދިންނެއް. އޭރު ހާއިން ނާންނާނެ، ހާ ފިތޭނީ. އޭރު ކިޔަނީ އީ ހީ، ހީ، އެއީ ހާއެއް ނޫން، އެ އަރަބި ހާއެއް ނޫން. އެގޮތަކަށް ނޫން ހާ ކިޔާނީކީ. މީގެ އުނދަގޫ ވަނީ ހާގަނޑު އަންނަންދެން މި އަނގަ ހުޅުވައިގެން އެ އަޑު ނިމެންދެން މަޑު ނުކުރެވޭތީވެ. އެހެންވީމަ ހާގަނޑު އައިމަ އި ވާ ގެނެއްސަ ދެން އިބިފިލި ޖަހާލަން ދުލުގެ މެދު ކުޑަކޮށް މައްޗަށް. އި ކިޔާއިރު ފުރަތަމަ ހަމްޒާ ކިޔާއިރު ދޫ ތިރީގަ. އީ އިބިފިލި ޖަހާއިރު ދުލުގެ މެދު މައްޗަށް. އަޑު އަންނައިރު ދޫ ތިރީގަ. އިބިފިލި ޖަހާއިރު ދުލުގެ މެދު މައްޗަށް. ހީ. ހަމަ އެގޮތަށް ބާ. ދެތުންފަތް ޖައްސާފަ ދޫ ތިރީގަ ބާއްވާނީ. ދެން ބީ، ބާ މަޚްރަޖުން ދޫކޮށްލާފަ ދުލުގެ މެދު މައްޗަށް. ކުޑަކޮށް ނެގީމަ އިބިފިލި ޖެހޭނީ. އަނެއްކާ ހާގަނޑު އަންނައިރު ދޫ ތިރީގަ. ހީ އިބިފިލި ޖަހާއިރު ދުލުގެ މެދު މައްޗަށް. އެހެންވީމަ މަޚްރަޖަކު ނީންނާނެ ފިލި ޖަހާއިރު. މަޚްރަޖުން ދޫކޮށްލާ ފިލި ޖަހާނީ. މިސާލަކަށް މަޚްރަޖުގަ ހުރެގެން ފިލި ޖަހާ ނަމަ ބާގަ ކިހިނެއް ފިލި ޖަހާނީ؟ ނުޖެހޭނެއްނު. ބާގަ މަޚްރަޖު ދޫކޮށްފަ ބީ އިބިފިލި ޖަހާނީ. އިބިފިލި ކިޔާނީ އަނގައިތެރެއިން ހުސްތަނުން. އިނގޭ؟ އެއީ ޖައުފް. އެ ބާގަ މަޚްރަޖު ދޫކޮށް ބާގަ އިބިފިލި، ހާގަ މަޚްރަޖު ދޫކޮށްފަ ހާގަ އިބިފިލި. އެގޮތަށް ހުރިހާ އަކުރެއްވެސް. އުސްތާޒް ކިޔާލާނަން. ބީ ހީ، ތީ ހީ، ސީ ހީ، ޖީ ހީ، ހީ ހީ، ޚީ ހީ. ހުރިހާ ކުދިން އުސްތާޒާއެކީ ކިޔާލަމާ. ބީ ހީ، މާފް ކުރައްވާތި، އަދި ފަރާނަ. އީ ހީ، ބީ ހީ، ތީ ހީ، ސީ ހީ، ޖީ ހީ، ހީ ހީ، ޚީ ހީ. ރަނގަޅު، މާޝާﷲ. މި ކަލިމަތައް ކިޔާލަމާ. ތިން ކަލިމަ މިއޮތީ އިނގޭ. މި ކަލިމަ ކިޔާ އިރުވެސް ކުދިން ވަރަށް ބޮޑަށް ވިސްނައްޗޭ. އަޑު ފިއްތާ ނުލާތި، ފިއްތާ ނުލާތި، ވައި ނާންނަ ވަރަށް ފިއްތާ ލެވިއްޖާ މިތާގަ އެއްވެފަ އިންނާނީ. ދެން އައިނުގެ އަޑު އަންނަން އުޅޭނީ. ބީ ހީ، ބީ ހީ ޖާ. އެހެނެއް ނޫން. ހަ، ވައި ދޫކޮށްފަ. އެހެން އުސްތާޒު މި ބުނަނީ އަބަދުވެސް ފިލި ޖެހުމުގެ ކުރިން ދާންޖެހޭނެ އަކުރުގެ މަޚްރަޖަށޭ ގޮއްސަ މަޚްރަޖުގައި ފިލި ޖަހަން. އަކުރުގަ ފިލި. ހަމަ ލިޔާ ގޮތަށް. އަކުރު ލިޔެފަ، ފިލި ޖަހާ ގޮތަށް ކިޔާއިރުސް އަކުރު ކިޔާފަ، ފިލި ކިޔާނެ. އެހެން ފުރަތަމަ ބި ކިޔާފަ ހާގެ މަޚްރަޖަށް. ބި، ދެން ހާގެ އިބިފިލި. ބި ޙިޖާރަ. ހުރިހާ ކުދިން. ބި ޙިޖާރަ. ރަނގަޅު. އަލްޖަޙީމް. ހުރިހާ ކުދިން. އަލްޖަޙީމް. ރަނގަޅު. ސައްބިޙް. މަޑު ވަގުފް ކުރާ ނަމަ، ސައްބިޙް. ގުޅުވާ ކިޔާ ނަމަ، ސައްބިޙި. ޙި. މާޝާﷲ، ވަރަށް ރަނގަޅު. އާޔަތް ކިޔާލަމާ. އުސްތާޒް ކިޔާލީމަ އަޑުއަހާނެ، ދެން ފަހުން ތި ކުދިން ކިޔާލާނެ. ترميهم بحجارة من سجيل. ހުރިހާ ކުދިން. ترميهم بحجارة من سجيل. ދެވަނަ އާޔަތް. لترون الجحيم. ހުރިހާ ކުދިން. لترون الجحيم. ތިންވަނަ އާޔަތް. ކުދިން އަޑުއަހާނެ ފުރަތަމަ. سبح اسم ربك الأعلى. ހުރިހާ ކުދިން. سبح اسم ربك الأعلى. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން އުބުފިލި. އުބުފިލި ޖަހާއިރު އަދި ވަރަށް ބޮޑަށް ބަންދުވާން އުޅޭނެ ކުދިންނޭ. އެއްގޮތަކަސް ބަންދުވާ ގޮތަށް ނުކިޔައްޗޭ. ހަމަ ދޫވާ އަކުރެއް. ވައިވެސް ދޫވާނެ، އަޑުވެސް ދޫވާނެ، ލުއި އަކުރެއް. وحقت. އެއީ ނުބައި ގޮތް. ވަޙު ފިތިގެން ނުވާނެ. އިނގޭ؟ މިތަން މި ފުރަތަމަ އަކުރަށް ގޮސް ބައި ދޫކުރަން ޖެހޭނެ. وحقت. ހުރިހާ ކުދިން. وحقت. ރަނގަޅު. يحور. އުބުފިލި ޖެހިޔަސް ކުދިންނޭ ފުރަތަމަ ހާގެ މަޚްރަޖަށް ގޮސް. ޔަހް. ޔާ އުބުފިލި ކިޔާ ނިމުނީމަ ހާގެ މަޚްރަޖަށް ވައިކޮޅެއް. ޔަހް. ޔަހް. ދެން ހާގެ ޖަހާނީ އުބުފިލި. يحور. يحور. ހުރިހާ ކުދިން ކިޔާލާ. يحور. ރަނގަޅު. ދެން حبا. މިތަން ވެސް މި އަވަސްކޮށްލާފަ އުބުފިލިން ހާގެ ވައިކޮޅު ނުގެނެސް ފަށައިފިއްޔާ ފެށޭނެ އުބުފިއްޔަކުން. حبا، حبا ނޫން. ހާ ފުރަތަމަ ހޯދާ. ވައިކޮޅު ހޯދާފަ. حبا. ހުރިހާ ކުދިން. حبا. ވަރަށް ރަނގަޅު. ދެން މިތަނުގަ ހަމަ ކުދިން ހާގެ ވައިކޮޅު ހޯދާފަ އުބުފިލި ޖަހާނީ. حشرت. ހުރިހާ ކުދިން. حشرت. ރަނގަޅު، މާޝާﷲ. ދެން އާޔަތް ޕްރެކްޓިސް ކޮށްލަމާ. އުސްތާޒް ކީމަ އަޑުއަހާނީ. وأذنت لربها وحقت. ހުރިހާ ކުދިން. وأذنت لربها وحقت. ދެވަނަ އާޔަތް. ފުރަތަމަ ކުދިން އަޑުއަހާނީ. إنه ظن أن لن يحور. ހުރިހާ ކުދިން އުސްތާޒާ އެކީ ކިޔަމާ. إنه ظن أن لن يحور. ރަނގަޅު، މާޝާﷲ. ތިންވަނަ އާޔަތް. ދެ ހާ އެބަ އަޑުއަހައްޗޭ. وتحبون المال حبا جما. ހުރިހާ ކުދިން. وتحبون المال حبا جما. ތިންވަނަ އާޔަތް. ކުދިން އަބަދުވެސް ހަނދާން ކުރާތި، އަކުރު ހޯދާފަ، އަކުރުގެ މަޚްރަޖަށް ވާސިލުވެފަ، ރަނގަޅަށް ހުރިހާ ސިފައެއް ދީފަ، ދެން ފިލި ޖަހާނީ. ދެން އެހެމަ ފިލި ހަމަކޮށްފަ އަނެއް އަކުރަށް. އަނެއް އަކުރުގެ ސުކުނެއް އޮތިއްޔާ ސުކުން ހަމަކޮށްފަ އަނެއް އަކުރަށް. އެ ތަރުތީބު އިނގޭ. ފަހަރަކު ކަމެއް ވިސްނުމަށް ގެންނާނެ. ދެން ހަމަ އަޑު ކަނޑާ ނުދިޔައެއް ކަމަކު، އަޑު ކަނޑާ ނުލާތި. އެކަމަ އަކުރުތައް ރީތިކޮށް ސާފުކޮށް ވަކިކުރަން ޖެހޭނެ، ފިލިތައް ހަމަކުރަން ޖެހޭނެ. وإذا الوحوش حشرت. وحوش حشرت. ހުރިހާ ކުދިން އަޑުއަހާތި. وإذا الوحوش حشرت. ހުރިހާ ކުދިން ކިޔާ މިފަހަރު ވަރަށް ބާރަށް ކިޔައްޗޭ ހުރިހާ ކުދިން. وإذا الوحوش حشرت. މާޝާﷲ، މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން މިފަހަރު ތަޝްދީދު، ތަޝްދީދަކީ ތަންކޮޅެއް އުނދަގޫ އެއްޗެއް. ތަޝްދީދަކީ ދެ އަކުރުގެ މިންވަރު ދިނުން. އެހެން ހާގެ ދެ އަކުރު މިންވަރު ދޭއިރު ވަރަށް ބަލިކަށި އަކުރެއް ކުދިންނޭ. ވަރަށް ވިސްނާގެން މަޑުކޮށް ނުލެވިއްޖެއްޔާ، ހާގެ އަޑު ފިތެން ވެސް ފިތޭނެ، އަދި ހާގެ ވައި ނާންނަން ވެސް އުޅޭނެ. އެހެންވީމަ، އަނގަ ހުޅުވައިގެން އެ ސައުންޑް ގެންނަން ވާނެ. ކޮން ސައުންޑެއް؟ ހުރިހާ ކުދިން ކިޔާލަބަ. ރަނގަޅު، މާޝާﷲ. އެހެންވީމަ، މިތަނުގަ ތަޝްދީދުގަ މަޑުކޮށްލާއިރުގަ މި އަނގަ ހުޅުވައިގެން ވައިކޮޅެއް ދޫކޮށްފަ އިނގޭ. މިސާލަކަށް، ހި، އެ އަކުރު ކިޔާވަރުގެ ދެ އަކުރުގެ މިންވަރަށް މަޑުކޮށްލީމަ ރަނގަޅުވާނެ. އޭރުން ތަޝްދީދު ފުރިހަމަވާނެ. އިނގޭ؟ وليمحص. އެއްވެސް ކުއްޖަކު ޖަމްޕު ކުރާ ގޮތަށް ނުކިޔައްޗޭ. ފުންމާލާ ގޮތަށް. މިސާލަކަށް، وليمحص، محص. އެހެން ކިޔަން ހަދާގެން އަޑު ބަންދުވެސް ވެދާނެ. މާ ބާރު، މަޚްރަޖަކަށް މާ ބާރު ނުލާނެ ކުދިންނޭ. ތަޝްދީދުގެ މާނައަކީ ދެ އަކުރު މިންވަރަށް އަޑު ދަމާލާށޭ. ބާރުލާކަށް ނޫން. އިނގޭ؟ ފުންމާލާ ގޮތަކަށް ނޫން. ހަމަ وليم، މަ، މަ، އެ މީމް އަބަފިއްޔަށް އިތުރު ބާރެއް ނުލާ ހާގަ މަޑުކޮށްލާނެ. އިނގޭ؟ وليمحص. ނުބައި ގޮތަކީ وليمحص. ނޫން. ރަނގަޅު ގޮތަކީ وليمحص. ރަނގަޅު. ދެން ދެވަނަ މިސާލު ކުދިންނޭ މިތަނަށް ވަޤުފު ކުރަނީޔޯ. ހުއްޓަނީޔޯ. މިތަނުގަ ކުދިންނޭ އިތުރު ބާރެއް ލާނެ. ޖަމްޕު ކުރާ ގޮތަށް ފުންމާލާ ގޮތަށް މިތަން ކިޔާނެ. އިނގޭ؟ ދެން އެކަމު އައްޝު، ޝީނަށް އެހެން ނުދާނެ. އައްޝު އެހެނެއް ނޫން. އައްޝު. އެކަމު ޝުހް، ޝުހް. އަޑަށް ކުޑަކޮށް ބާރެއް ލާނެ. އެޔަށް މި ކިޔަނީ ތަޖްވީދުގަ ކީކޭ؟ ތަޖްވީދުގަ މި ކިޔަނީ އައްނަބްރު. އައްނަބްރު. އެއީ އާ ކުޑަ ބާރެއް ލުން. މިސާލަކަށް، ވަލައްޟާ، އަލިފު ނިމުނީމަ، ޟާއްލީން. އެލާ އަޑަށް އާ ކުޑަ އެގެންނަ ބާރު މި އެއީ އައްނަބްރު. އެއީ ވަގުފް ކުރާއިރުގަ ކޮންމެ އަކުރެއްގެ ތަޝްދީދު އޮތަސް އިނގޭ ނަބުރު ކުރާނެ. އެކަމު ޤަލްޤަލާ އަކުރެއްގެ ނަބުރެއް ނުކުރާނެ، ޣުންނާ އަކުރެއްގެ ނަބުރެއް ނުކުރާނެ. މި ޙާގަ އެގޮތަށް ކުޑަކޮށް ހިފާނެ. އައްޝުޙް. ހުރިހާ ކުދިން އައްޝުޙް. އެކަމު މިތަނަކު، މިތަނަސް ވަގުފް ކުރާނަމަ ހިފާނެ ޝުޙް. އެކަމު ފިލިޖަހަން ކުރިއަށް ގެންދަނީ ކަމަށް ވަންޏާ، ޝުޙްޙަ، ޝުޙްޙަ. ހުރިހާ ކުދިން ޝުޙްޙަ، އަޝިއްޙަ، އަޝިއްޙަ. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން ހިނގާ ކަލިމަ ކިޔާލަމާ. ކަލިމަ ކިޔާއިރު އުސްތާޛު މި ގޮތަށް މާބޮޑު ބާރެއް ނުލާ، ހަމަ އަކުރުގެ މިންވަރު ދީފަ ކިޔާލާނީ. ފުރަތަމަ އުސްތާޛު ކިޔާ އަޑުއަހާލާނީ. އަދި އުސްތާޛު އަދި އެކައްޗެއް ބުނެ ނުދެވޭ ކުދިންނޭ. މި ތަޝްދީދު ވާއިރުގަ އަނގަ ލައްޕާގެން ނުވާނެ. މާ ބާރު ލާގެން ނުވާނެ. އިނގޭ؟ އަޑު ވާ ތުންފަތާ ހަމަޔަށް އަންނަންދެން މަޑުކުރަން ޖެހޭނެ. ދެން އިތުރު އެކަ ޖަމްޕް ކުރާ ގޮތަށް އިތުރު ބާރެއް އޭގަ ކުރީ އަކުރު ފިއްޔަކަސް މަޚްރަޖަކަސް ނުލާނެ. ވަގުފް ކުރާ އަކުރު ނޫނިއްޔަކާ. އެހެން އެގޮތަށް މަޑުމަޑުން މަޑުކޮށްލާފަ ދެން ކުރިއަށް ދާނެ. އާޔަތް ކިޔާލަން. وليمحص الله الذين آمنوا ويمحق الكافرين. وليمحص. ހުރިހާ ކުދިން އުސްތާޛާއެކީ. وليمحص الله الذين آمنوا ويمحق الكافرين. ދެވަނަ އާޔަތް. وأحضرت الأنفس الشح. ހުރިހާ ކުދިން. وأحضرت الأنفس الشح. ރަނގަޅު، މާޝާﷲ. ތިންވަނަ އާޔަތް. ومن يوق شح نفسه فأولئك هم المفلحون. ހުރިހާ ކުދިން ކިޔައްޗޭ އެއްފަހަރު އުސްތާޛާއެކީ. ومن يوق شح نفسه فأولئك هم المفلحون. ހަތަރުވަނަ އާޔަތް. أشحة عليكم. އަޝިއްޙަ ކިޔާ ބާރު ނުލައްޗޭ. މަޑުކޮށްލާނެ އިރުކޮޅަކު އިނގޭ. أشحة عليكم. ހުރިހާ ކުދިން. أشحة عليكم. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން ހަމަ ކުރީ ދުވަހެކޭ އެއްގޮތަށް ވަގުތު ޖެހިއްޖެ. އެހެން ނަމަވެސް މި ޕްރެކްޓިސް ކޮށްލަމާ ދޯ ކުދިންނޭ އެއްކަލަ ހާލަތްތައް. ފުރަތަމަ އުސްތާޛު ކިޔާނެ އިނގޭ. ހަމަ ކުދިން ހަނދާން ކުރާތި އެއް އިރުޝާދެއް އުސްތާޛު މި ދެނީ. އެއީ އަކުރު މަޚްރަޖަށް ވާޞިލުވެފަ އަކުރުގެ އަޑު އައިމަ ފިލި ޖަހާނީ. އެހެންނޫނީ އަކުރު ނުބައިވެދާނެ، އެއް އަކުރު އަނެއް އަކުރާ އެއްވެދާނެ، ފިލި ހަމަނުވެދާނެ. އެ ވަރަށް ފަސޭހަ ކަމެއް ކުދިން އެކަން ކުރަން. ހަމަ ފުރަތަމަ މިތާގަ މި ޙާ ގަބަފިލި ޖަހާއިރު. ދެކުދިން އެ ފެންނަނީ ޙާ ގަބަފިލި ޖަހާއިރުގަ ވާކޮޅު ގެނެއްސަ ޙާ، ދެން ޙީ، ޙޫ. ހަމަ އެގޮތް ތަރުތީބުން ޙާ، ޙީ، ޙޫ. ހުރިހާ ކުދިން ކިޔާލާ. ޙާ، ޙީ، ޙޫ. ހަމަ އެގޮތަށް ހަމަ މި އަޙް، އިޙް، އުޙް. ހުރިހާ ކުދިން. އަޙް. މި އަނގަ ނުލައްޕައްޗޭ. އަޑު އަންނަންދެން. އަޙް، އިޙް، އުޙް. އަދި އެއްފަހަރު ކުދިން ކިޔައްޗޭ އުސްތާޛާއެކީ އިނގޭ. އަޙް، އިޙް، އުޙް. ދެން ތަންވީން. ޙަން، ޙިން، ޙުން. ހުރިހާ ކުދިން. ޙަން، ޙިން، ޙުން. ވަރަށް ރަނގަޅު އިނގޭ. ދެން އުސްތާޛެއްގެ ވަޒަންތަކަށް ކިޔާލާނަން. އެ ކުރި އެބަދޭ އެބަދޯ ލާމް ތަޝްދީދު. ޙައްލާ، ހަމަ ޙާ ގެނެސް. ޙައްލާ. ހުރިހާ ކުދިން. ޙައްލާ. ދެން ޣުންނަކޮށްގެން ޙިންނީ. ހުރިހާ ކުދިން ޙިންނީ. ރަނގަޅު. ދެން ތިން މައްދު މިއޮތީ. ފުރަތަމަ އަލިފް މައްދު، ދެން ޔާ މައްދު، ދެން ވާވު މައްދު. ފުރަތަމަ ޙާ މައްދު. އަކުރު ގެނެއްސަ ޙާ ފިލި ޖަހާނީ. ދެން ދަމާނީ. ޙާ. މިތާ މިއޮތީ ދެ އަކުރެއް. ޙާ އެއް އަކުރު، އަނެއް އަކުރަކީ އަލިފް މައްދު. މި ދެ އަކުރެއް ދެ މަޚްރަޖެއް. ޙާގެ މަޚްރަޖު ކަރުގެ މެދު. އަލިފްގެ މަޚްރަޖު ޖައުފް. ދެ މަޚްރަޖެއް، ދެ އަކުރެއް. އެހެމަ ޙާގެ ފިލި ޖެހުމުގެ ކުރީގަ އެއީ ޙާ. ފިލި ޖެހީމަ އެއީ ޖައުފް. އެހެންނޫނީ ޙާ ރީތިކޮށް ނުކިޔޭނެ. އަޑު ގެނެއްސަ ފިލި ޖަހާލާ. ޙާ. ރަނގަޅު. ޙީ، ޙޫ. އަދި އެއްފަހަރު ހުރިހާ ކުދިން. ޙާ، ޙީ، ޙޫ. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން ވަޒަންތައް، ފަސް ވަޒަނަ. ޙާނަ، ޙައުނަ، ޙޫނަ، ޙައިނަ، ޙީނަ، ޙާނުން. ހުރިހާ ކުދިން. ޙާނަ، ޙައުނަ، ޙޫނަ، ޙައިނަ، ޙީނަ، ޙާނުން. ރަނގަޅު. ދެން ޙާނަކުމް، ޙައުނަކުމް ކިޔާނީ. ފުރަތަމަ ހުރިހާ ކުދިން އަޑު އަހާނީ. ޙާނަކުމް، ޙައުނަކުމް، ޙޫނަކުމް، ޙައިނަކުމް، ޙީނަކުމް. ހުރިހާ ކުދިން. ޙާނަކުމް، ޙައުނަކުމް، ޙޫނަކުމް، ޙައިނަކުމް، ޙީނަކުމް. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން އަނެއް ޙާ ވަރަށް ގިނަ އާޔަތެއް ދެން ކިޔާލާނަން. މީ ކުދިން ކަހުފު ސޫރަތް ކިޔަން ދޯ؟ ކުދިން މާދަމާސް ކިޔަންޖެހޭނެ ދޯ ކަހުފު ސޫރަތް؟ އެހެންވީމަ މި އާޔަތް ހުރިހާ ކުދިން ޙާތައް ވަރަށް ބައިވަރު އެބައި، ވަރަށް ވިސްނާން ކިޔާލާތި. ފުރަތަމަ އަޑު އަހާނީ. وإذ قال موسى لفتاه لا أبرح حتى أبلغ مجمع البحرين أو أمضي حقبا. ހުރިހާ ކުދިން އުސްތާޒާ އެކީ އިނގޭ. وإذ قال موسى لفتاه لا أبرح حتى أبلغ مجمع البحرين أو أمضي حقبا. ދެވަނަ އާޔަތް އަޑު އަހާނީ ފުރަތަމަ. فاصفح، ޞާދު ސުކުނާ، ޙާ ސުކުނާ އެއްވަރަށް. فاصفح. ދެން ޢައިން ޙާ ވަރަށް ތަފާތު ކޮށްލާތި، އެހެން ނޫނީ ހީވާނެ އެއް އަކުރެއް ހެން އިނގޭ. فاصفح عنهم وقل سلام فسوف يعلمون. ހުރިހާ ކުދިން. فاصفح عنهم وقل سلام فسوف يعلمون. ދެން ތިންވަނަ އާޔަތް މުލްކު ސޫރަތުގެ ޢައިން ސުކުން ޙާ ސުކުން އެބަ ވަރަށް ވިސްނައްޗޭ. މި އާޔަތްތައް ޖެހޭނެ ކުދިން ފަހުން ވެސް ފަރިތަ ކޮށްލަން އިނގޭ. فاعترفوا بذنبهم فسحقا لأصحاب السعير. ހުރިހާ ކުދިން. فاعترفوا بذنبهم فسحقا لأصحاب السعير. މާޝާﷲ، އަލްޙަމްދުލިއްލާހް. މި ހުރިހާ ކުދިން ވެސް ބައިވެރިވެ އުސްތާޒާއެކީ ކީކަމަށް އުސްތާޒު އުއްމީދު ކުރަން. ދެން ފައިދާ ކުރިކަމަށް އުސްތާޒު އުއްމީދު ކުރަން، ވަރަށް ބޮޑަށް ފައިދާ ކުރިކަމަށް. ޙާ ކިޔާއިރު ވިސްނާތި ކުދިންނޭ، ކަރުތެރެއިން ފިއްތާއިރު އަޑު އަންނަން ޖެހޭނެ. ދެން މާދަމާ އުސްތާޒު ބައްދަލުކޮށްލާނަން މި ޣައިންގެ މަޚްރަޖާ އެކީގަ. ޣައިން އެ އަދި ވަރަށް އުނދަގޫ އަކުރެއް ދޯ؟ ކުދިން ހުރިހާ ކުދިން ދޭއް ޖަހާއިރު މި އަޑުއަހަންވާނެ، ދޭއް ޖަހާއިރު އުސްތާޒުމެން ފަށާނަން. ދެން ޣައިންގެ މަޚްރަޖަކީ ވަރަށް ޚާއްޞަ މަޚްރަޖެއް. އެހެން މާދަމާ ބައްދަލުކޮށް އުއްމީދުގަ ވަކިވެލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.